ఇది జిగ్జాగ్ మిషన్ బ్లేడ్ అండి. ఇది మనకి సరిగ్గా తెగకపోతే మనం ఇలాగ మన దగ్గర ఉన్న మెటీరియల్తో కొన పాకరేతో దీన్ని మనం ఇలా రాసుకుంటే మంచి బాగా తీరుతుంది. ఇది నేను 3D వర్క్ వల్ల నాకు ఎక్కువగా యూస్ అవుతుంది. ఈ పవర్టెక్స్ మెషిన్ అన్నిటికంటే కూడా ఇదే మంచి పర్ఫెక్ట్గా ఉంది. వర్క్ అయితే మనకి బాగా ఉపయోగపడుతుంది ఈ పవర్టెక్ మెషిన్. దీనికి స్క్రూ ఉంటుంది బ్యాక్ సైడ్ అందులోని. అది దాన్ని చాలా జాగ్రత్తగా చూసుకోవాలి. అది పడిపోయిందంటే మళ్ళీ మనకు దొరకదు. అంత అలాగే మనకి అందుబాటులో దొరకదండి. అది నట్టు చిన్నది ఉంటుంది స్క్రూ. దీంతో మామూలుగా ఇలాగా కింద కటింగ్ చేసేవాళ్ళం. ఇప్పుడు దీనికి కొంచెం బేస్మెంట్ తయారు చేసుకుందామని అనుకుంటున్నాం. వీడియో చివరికి చూడండి, నేను చేసి చూపెడతాను మీకు. అదిగో అన్నట్టు అయితే మీకు చాలా జాగ్రత్త చూడాలి. దీన్ని బయట అంత దొరకదు. ఇది మిషన్ అయితే పవర్టెక్స్ చాలా మంచిదండి. ఇదే కొనుక్కుంటాను. ఈ మిషన్ మనకి ఇంచుమించు 2 ఇంచుల వరకు కూడా మనకి డెప్త్ బాగా తెగుతుంది. మరి 2 ఇంచుల మందం కూడా మనకి ఈజీగా తెగిపోతుంది. కరెక్ట్గా మన బ్లేడ్ కరెక్ట్గా వాయి పెట్టుకుని కరెక్ట్ కోసుకుంటే మట్టంగా వస్తుంది. 2 ఇంచుల వరకు కూడా మనకి ఇది చూడక్కర్లేదు, బ్రహ్మాండంగా దిగుతుంది. మనం దీనికి స్టాండ్ తయారు చేద్దాం. ఒకటి వీడియో చివరి వరకు చూడండి. నా దగ్గర ఉన్న మెటీరియల్తో చాలా సింపుల్గా తయారు చేస్తాం. చిన్నదే ఇది నాకైతే చాలా బాగా వర్కౌట్ అయింది. నాకు కూర్చుని అలా సింపుల్గా కటింగ్ చేసుకోవడానికి చాలా బాగుంది. మీరు కూడా ట్రై చేయండి. దీనికి పెద్ద మోపులు గట్ట ఏం అవసరం లేదు. చూశారు కదా, చిన్న ప్లైవుడ్ 4 కోళ్ళు అంతే. దీంతో మనకి వర్క్ అయితే మటుకు చాలా బాగా మాకైతే విషయం మీరు చూసుకోండి. ఒకసారి మీరు కూడా చేసుకోండి. నాకైతే 3D వర్క్ వల్ల ఎక్కువ ఇదే పని. వస్తే లైక్ చేయండి, మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. నాకు కొంచెం సపోర్ట్గా ఉండండి ఫ్రెండ్స్. ఇంకా మంచి మంచి వీడియోస్ అన్నీ చేస్తాను.
వర్కర్స్ అందరికీ ఇవ్వబడే వీడియోస్ అన్నీ కూడా నా ఛానల్లో ఉంటాయి. మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకుంటే మీకు అన్ని ఇందులో మంచి మంచి మోడల్స్ దీంట్లో మిషన్స్ కోసం చెప్తున్నాను.